มาซ่างว่าแท้อุ๋งอิ๋ง เป็นอิหยังจั่งมาหัวคักหัวแน่แท้ หมู่เขาฮ้องเขาเต้นอยู่ เจ้าของผัดมานั่งหัวแอกๆ อยู่ มาเบิ่งดูพี่น้องนี่ เกิดอิหยังขึ้นกับอุ๋งอิ๋ง ซ่อยกันเบิ่งดูจ้าดู เป็นอิหยังล่ะคะนี่ โอ้ย บัดใดแท้เพิ่นผัดไอเนาะ จนมงเพิ่นสิหลุดเนาะค่ะเนาะ โอ้ย ว่ามันเป็นอิหยัง หัวอิกหัวอ้อย ดิดลื่นหมู่อยู่หั่นนาค่ะ เอา ซั่น บ่เป็นหยัง ซั่นอุ๋งอิ๋ง เป็นภาพน่ารักน่ารักที่ฝากให้สู่ผู้สู่คนได้เบิ่งนำกันเด้อจ้าเด้อ ขอบคุณหลายๆ ที่มาชมคลิปแล้วก็ติดตามคุณครูแมวเหมียวค่ะ สวัสดีค่ะ I love you. I love you. โอ้ย ได้สิอยู่นะ ยิ้มนะ ยิ้มนะลูก ยิ้ม ยิ้มนะ น่ารักกว่านี้ชีวิตอีกอะ ขอบคุณครับ ขอบคุณพี่ ขอบคุณน้อง ขอบคุณเอฟซีสาวน้อยเพชรบ้านแพง ขอบคุณแฟนทุกใบหัวใจทุกดวงนะครับ วันนี้กันแล้วกันครับ วันนี้เวลาหมด หมดเวลาของลูกหลานทำการแสดงแล้ว ให้พี่น้องทุกท่านเดินทางกลับบ้านโดยสวัสดิภาพกันแล้วกันครับ หวังว่าโอกาสหน้าฟ้าใหม่ ลูกหลานสาวน้อยเพชรบ้านแพงทุกๆชีวิต คงได้ย้อนเวลาถอยหลังกลับมารับใช้พ่อแม่พี่น้องในสถานที่ตรงนี้อีกครั้งหนึ่งเด้อ หลับตานอนหลับให้ได้เงินหมื่น นอนตื่นให้ได้เงินแสน สุขภาพสุขภาพแข็งแรงครับ เบิดมาแล้วลูกหลานทำการแสดงอยู่ที่หนองคายครับพี่น้องเด้อ จะได้ไปแรงเชียร์แรงใจกันแล้วครับ สำหรับคืนนี้ลูกหลานทีมงานสาวน้อยเพชรบ้านแพงทุกๆชีวิต ต้องขอกล่าวคำว่าขอบคุณและ thank you สวัสดีครับ thank you thank you thank you หมดเวลาสำหรับแล้วสิ ไออีหลี มื้อคืนมันก็ไอบักคัก ตุ้ม แต่จะบอกว่าขำอยู่บ่ น่ารักกว่านี้ชีวิตอีกอะ ขออนุญาตเด้อค่ะเด้อ ไป เฮ้ย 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 พี่ป๊อป ผู้ใดเฮ็ดอีหยัง ไม่ได้เต็มของหรอก เต็ม ไอ้ต้น ไม่ใช่ลูกก็แม่เนี่ย อีหยังนี่ โอ้ บ่ไหวแล้ว ไป ขอบคุณกำลังใจ ขอบคุณมาในกำลังจากป้าฮักด้วยนะครับ ส่งต่อให้